안녕하세요 여러분, 반갑습니다. 저는 로 선생입니다. 저희 되게 오랜만에 뵙는 것 같은데 요즘 날씨가 많이 덥죠, 그쵸? 이렇게 날씨가 더운데 이제 항상 몸 조심하시고, 한번 그동안 좀 많이 복습 같은 거 해보셨나요? 지금 동영상을 이제 20몇 개 올리면서 그동안 이제 배웠던 거랑 이런 걸로 많이 노래를 좀 써보시고, 그리고 아니면 다른 노래를 카피해보거나 이러한 연습을 꾸준히 반복하셔야 돼요. 만약에 저번 시간에 배웠던 FX 쓰기 그런 거 있죠. 만약에 그걸 내가 알아도 이거를 써먹지 못하면 나중에 다 까먹게 되고 감각이 무뎌져요. 그래서 동영상을 이제 하나 보신 다음에 그냥 바로 다음 걸 넘어가지 마시고 내가 그거를 연습해 보는 거예요. 몇 주건 몇 달이건. 그러다가 내가 이제 좀 알 것 같을 때라고 했을 때 그때 다음 걸 넘어가셔가지고 그 다음 한층씩 기술을 업그레이드 시키는 거죠. 솔직히 말씀드리면 지금까지 배운 것들 다 어려운 건 아닌데 되게 말로는 쉬운 것들이에요. 뭐 코드 쓰기, 리듬 만들기, 드럼 찍기 이런 거 되게 말은 쉬운 거죠. 근데 왜 이 쉬운 거를 다 잘 못할까요, 사람들은? 바로 그걸 좀 더 이렇게 활용하는 법을 좀 더 아셔야 돼요. 만약에 뭐 지금 듣다가 저는 이제 동영상에서 드럼 찍기를 배웠는데 이거를 바로 그냥 배우고 다음 걸 넘어갔어요 라고 했을 때는 어떻게 보면 되게 이제 진도가 빠르니까 되게 잘하셨어요 라고 할 수 있는데, 반대로 생각해 보면 그 드럼 찍기를 정확히 마스터할 때까지 연습을 했나 안 했나 이게 되게 중요하겠죠. 그래서 이제 이런 거 보시는 분들한테 아, 이 영상을 보시는 분들한테 말씀을 드리고 싶은 게, 항상 계속 연습해 보시면서 그 작업 시간량을 조금씩 늘려보세요. 그리고 근데 그걸 좀 익혔을 때 반대로 그 시간을 좀 줄이는 거예요. 왜 줄이냐면 작업 속도를 빠르게 하기 위해서죠. 뭐 킥 하나를 쓰는데 막 저 4시간 걸렸어요. 되게 좋은 건데 이게 만약에 몇 년이 지나고 계속 똑같으면 문제가 생겨버려요. 왜냐하면 그만큼 속도가 늦춰지고 노래가 나오는데 시간이 많이 걸린다는 뜻이 되겠죠. 그쵸? TV에서 막 전 2시간만 이 노래 만들었어요 이런 게 진짜 맞긴 맞는데, 어떻게 보면 그 중간중간 수정하고 이런 시간들은 다 뺀 시간들이겠죠. 그 2시간만 노래를 다 만들 수 있는데 나중에 그 디자인하고 소리 바꾸고 이런 건 좀 더 추후 시간이 걸리는 거고, 그러니까 이제 시간에 연연하지 마시고 그냥 내가 최대한 집중해서 빨리 끝낼 수 있을 때까지 연습해 보시는 게 좋습니다. 아시겠죠? 처음에 좀 말이 길어졌는데 이번 시간은 저희가 리버스라는 걸 배울 거예요. 리버스가 어떤 거냐면, 자, 쉽게 생각하시면 소리를 반대로 뒤집는 거예요. 왜 뒤집을까요? 자, 이거는 뭐 본인 마음이겠지만 저 같은 경우는 제일 큰 이유가 색다른 소리를 만들어 보려고 뒤집는 거예요. 그러니까 원래 본인이 가지고 있는 효과음들 샘플 있죠. 막 이런 거 들어볼까요, 한번? 자, 지금 소리가 점점 줄어들죠. 자, 소리 볼륨을 숫자로 표현하면 이게 처음에 컸다가 점점 작아지겠죠. 이렇게 이런 식으로. 자, 만약 이 친구를 뒤집으면 어떻게 될까요? 그 소리가 반대로 점점 커지겠죠. 이런 식으로 커지는 거죠. 자, 만약에 그러면 애초에 이 소리였다면 어떻게 될까요? 그냥 반대로 에로 되겠죠. 이게 바로 리버스의 역할이에요. 그러니까 이제 본인이 가지고 있는 샘플을 더 많은 방법으로 활용할 수 있는 거죠. 특히 효과음 이런 것도. 아니면 뭐 스네어도 상관없어요. 자, 여기서 이거 있죠. 이따 해볼 건데 한번 이따 차이를 들어보세요. 자, 처음에 리버스 하는 건 뭐냐면 일단 본인 샘플을 누르세요. 이렇게. 그쵸? 자, 더블 클릭해 볼게요. 이거를. 그 원래는 이 상태로 돼 있어요. 자, 근데 여기서 아이고. 자, 이쪽에 파일 보이시죠? 트랙 말고 파일 누르신 다음에 자, 여기서 이쪽 가보세요. 퍼미션 쪽에. 다음에 이쪽에 리버스라고 돼 있는 게 있습니다. 이거를 눌러 볼게요. 그러면 방금 뭐가 뒤집어졌죠? 자, 이거 들어볼까요? 소리를. 아까랑 확 다르죠? 방금 이게 이 소리고 이 전 거는 이 소리가 되겠죠. 아시겠죠? 자, 근데 만약에 바꿨는데 별로예요. 그러면 어떻게 할까요? 커맨드 Z 누르는데 안 되죠. 아예 지워져 버리죠. 자, 어떻게 하냐면 다시 돌리면 돼요. 다시 이걸 누르신 다음에 파일 들어가신 다음에 리버스 하면 원래대로 돌아오겠죠, 소리가. 그렇죠?
그럼 다음에 스네어로 해볼까요? 한번 원래 소리가 이거죠. 이거를 똑같이 더블 클릭하신 다음에 펑션 리버스 시켜볼게요. 오, 되게 신기한 소리죠. 원래 이게 스네어였는데 이걸 반대로 뒤집으면 갑자기 얘가 조그만한 그렇게 올라가는 소리가 되거든요. 다시 들어볼까요? 이런 거. 자, 다음에 이 친구는 소리가 원래 이거예요. 여기 뒤져볼까요? 한번 들어볼게요. 그러니까 좀 라디오 소리 끊기는 소리 같네요. 필름 이렇게 돌리는 소리. 그쵸? 이 리버스란 기능이 엄청 많이 쓰고 되게 유용한 기능인데 되게 쉽죠. 이걸 제가 왜 말씀드리냐면 리버스라는 게 되게 어떻게 보면 쓰긴 쉬운데 쓰기 쉬운 거는 어떻게 안 좋게 말하면 막상 너 한번 써봐라고 할 때 생각이 잘 안 날 수가 있어요. 자, 그럼 어떻게 되냐? 그냥 많이 연습해보고 많이 써봐야 되는 거겠죠. 저 솔직히 말씀드리면 이러한 소리 있죠. 자, 이거를 원래 소리가 원래 리버스 하면 스네어였죠, 이 소리. 그쵸? 근데 이거를 만약에 저한테 이거 리버스 하면 뭔 소리일까요? 하면 저 잘 몰라요, 솔직히. 해봐야 알죠. 자, 그만큼 일단은 그냥 하시기 전에 이게 이렇게 될까? 라고 하지 마시고 한번 해보자. 어차피 다 돌리면 되는 거니까. 그쵸? 그래서 그냥 바꿔본 다음에 들어보시고 이게 괜찮냐면 그때 쓰는 거예요. 별게 없죠. 그래서 어떻게 보면 이제 좀 정해진 틀 같은 게 좀 미디에서 있긴 있는데 그 틀을 일단 아신 다음에 나중에 그 틀을 깨버리면 돼요. 알겠죠? 그래서 오늘 리버스라는 기능을 해봤는데 이게 참고로 효과음도 쓰이고 스네어도 그렇고 킥도 쓰이고 다 쓰여요. 베이스에 쓸 수도 있고 뭐 패드 쓸 수도 있고 그만큼 되게 활용적이게 쓸 수 있는 거고 그리고 되게 범위가 넓습니다. 그래서 오늘 이 리버스를 꼭 복습하시면서 본인이 가지고 있는 효과음 다 써보세요. 그리고 마음에 들면 그 소리를 따로 바운스 해가지고 빼오세요. 본인만의 그 샘플로. 아시겠죠? 자, 제가 되게 영상을 오랜만에 이렇게 올려드렸는데 좀 더 자주 이렇게 올리면 좋을 텐데 이게 생각보다 쉽게 안 돼가지고 너무 죄송하네요. 그래도 어쨌든 제가 계속 꾸준히 이렇게 영상 올릴 테니까 많이 복습해 보시면서 연습을 계속 해보시면 좋겠습니다. 자, 오늘 좀 제가 말이 많았죠? 그쵸? 다음 시간엔 조금 더 이렇게 재밌는 강의로 찾아뵐게요. 자, 오늘도 고생하셨고 더위 조심하시고 다음 주에 뵐게요. 감사합니다.